บุญหลายจั่งได้พ้อ บุญน้อยแม่นบ่เห็น มื้อนี้กราบแผ่นดินเมืองพญานาค ฟากฝั่งแม่น้ำโขง ทางเมืองหนองคายครับ ครูนนท์มาดูแลคิวความรักให้กับคู่บ่าวสาวอยู่โรงแรมพันล้านบูติกรีสอร์ท จังหวัดหนองคาย แล้วก็บุญพาวาสนาส่งใจตรงกัน ได้มาพบพ้อกับคุณแม่ของเจ้าสาว เพิ่นติดตามครูนนท์เว้าผญาอยู่ทางสื่อออนไลน์ ซึ่งเจ้าสาวก็มัดจำล็อกคิวครูนนท์ไว้ตั้งแต่เดือนกันยา 2569 พุ้นเด้ครับ ทีแรกเพิ่นตั้งใจว่าสิจัดพิธีอยู่ทางอำเภอเอราวัณ แต่ว่าบรรยากาศช่วงนี้อุณหภูมิสูงขึ้น ฮ้อนอ้าวหลาย เป็นตาเป็นฮีทสโตรก ตายลมตายแดดครับ ญาติผู้ใหญ่พ่อแม่ทั้งสองฝ่ายก็เลยตกลงปลงใจกันว่ามาใช้สถานที่โรงแรมพันล้านบูติกรีสอร์ท จังหวัดหนองคาย ซึ่งมาโซนบ้านของเจ้าบ่าวพี้ละ เพื่อเอื้ออำนวยให้แขกมาร่วมการร่วมงานบ่ฮ้อนจนเกินไป ก็ถือว่าเป็นไอเดียที่ดีในการจัดการจัดงานครับ องค์ประกอบต่างๆ ปรับเปลี่ยนพลิกแพลงกันได้ตามความเหมาะสม ซึ่งการที่ครูนนท์ได้มาซ้อมคิวแบบนี้ก็เฮ็ดให้คู่บ่าวสาวคลายความกังวล บ่ตื่นเต้นประหม่าจนเกินไปในพิธีการที่สิเกิดขึ้นในมื้ออื่นเช้าครับ และถ้าคุณพ่อคุณแม่ญาติผู้ใหญ่พ่อแม่เฒ่าแก่คนสำคัญที่ร่วมในพิธีได้มาซ้อมคิว ก็สิเฮ็ดให้พิธีการในวันงานค่อนข้างราบรื่นสวยงามเป็นไปได้ด้วยดีครับ พอแต่ซ้อมคิวแล้วครูนนท์ก็ต้องขออนุญาตก่อนให้ทีมงานออร์แกไนซ์เฮือนฮักเวดดิ้งแอนด์ดีไซน์ได้ลงมือรังสรรค์สถานที่ให้สวยสดงดงามครับ มื้ออื่นคิวความรักสิเป็นจั่งใด ครูนนท์สิเก็บภาพบรรยากาศมาฝากกันอีกเทื่อหนึ่ง ผู้ใดมีคู่มีฤกษ์บ่คันมีนายพิธีก็เอิ้นใส่ครูนนท์ได้เด้อครับเด้อ